రాబోయే అమ్మలకి మాతృ దినోత్సవ శుభాకాంక్షలు. హాయ్ హలో నమస్తే, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ వాయిస్ ఆఫ్ అశ్విని. హాయ్ అండి, ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను, మీరు ఎలా ఉన్నారు అనేది తప్పకుండా కామెంట్ సెక్షన్లో కామెంట్ చేసేసేయండి. అమ్మ అంటే ఓ అనుభూతి, ఓ అనుబంధం, ఓ ఆప్యాయత, ఓ ఆత్మీయత. బిడ్డకు బాధ కలిగిందన్న విషయం మనకంటే ముందు అమ్మకే తెలుస్తుంది. ఆకలి అవుతుందన్న విషయం మనకంటే ముందు అమ్మే పసికడుతుంది. తన బిడ్డ విజయం సాధించినప్పుడు అమ్మ ఆనందంలో మునిగి తేలుతుంది. అందుకే అమ్మ పిచ్చి తల్లి. మనం బయటికి వెళ్ళి ఇంటికి వచ్చే వరకు గుమ్మంలోనే మన కోసం కళ్ళల్లో ఒత్తులు వేసుకొని ఎదురు చూస్తూ ఉంటుంది. ఎప్పుడైనా లేట్ అయితే, ఏ నాన్న ఇప్పటిదాకా తిరిగితే హెల్త్ ఏమవుతుంది, ఓ ఆ ముద్ద తిందుగానిరా అంటుంది. తప్పితే అర్ధరాత్రి దాకా ఎక్కడ తిరిగి వస్తున్నారా అని ప్రశ్నించదు. అందుకే అమ్మ అమాయకురాలు. ఎగ్జామ్స్లో ఫెయిల్ అయ్యామని అందరూ తిడుతూ ఉంటే, పోనీలే ఇయర్ కాకపోతే నెక్స్ట్ ఇయర్ కట్టి పాస్ అవుదువు కానీ అని మనల్ని వెనకేసుకొస్తుంది. అందుకే అమ్మ మనకు కంచి కవచం. మనకి ఏమాత్రం ఫీవర్ వచ్చినా చాలు, విలవిల్లాడిపోతుంది. నిమిషానికోసారి బుగ్గల మీద పొట్ట మీద చేపెట్టి చూస్తూ అమ్మో బిడ్డ ఒళ్ళు కాలిపోతుందంటూ ఆ మాత్రం దానికే ప్రార్థించని దేవుడు ఉండడు. అందుకే అమ్మ చాదస్తుబరాలు. సంగీతం, సాహిత్యం, మాధుర్యంలోనూ అమ్మ లాలిపాటకు మించింది ఏముంది? ఏ సంగీత విద్వాంసుడు అమ్మలా పాడి నిద్రపుచ్చగలడు? అందుకే అమ్మ సంగీత కళానిధి, సూపర్ సింగర్. స్కూల్ ఫీజులు కట్టాలన్నా, మనకిష్టమైనవి కొనుక్కోవాలన్నా, బయటికి వెళ్ళాలన్నా, మన సరదాలు అవసరాలు తీరాలన్నా అమ్మ మనకు రాయబారి. అమ్మ గురించి ఎంత చెప్పినా ఇంకా మిగిలిపోతూనే ఉంటుంది ఆమె ప్రేమలాగా. ఎప్పుడు మన గురించి ఆలోచన, మనమేదే ధ్యాస. అందుకే అమ్మ ఓ గొప్ప స్నేహితురాలు. అమ్మ కంటికి మనం చాలా అందంగా కనిపిస్తాం. అందుకే అమ్మ ఓ ఐ స్పెషలిస్ట్. ప్రపంచంలో అతి పేదవాడు ధనం లేనివాడు కాదు, అమ్మ లేనివాడు. అమ్మ ప్రేమ దక్కినవాడు అత్యంత కోటీశ్వరుడు. బిడ్డని ప్రేమగా చూసే ప్రతి తల్లి మదర్ తెలిసాయే. ఆప్యాయంగా అమ్మ కళ్ళల్లోకి ఒకసారి చూడండి, ఆ కళ్ళల్లో సమస్త భూమండలం కనిపిస్తుంది. ఆ అదృష్టాన్ని కోల్పోకండి. మీ అనుభవాల్ని, మీ ఎక్స్పీరియన్సెస్ని తప్పకుండా కామెంట్ సెక్షన్లో షేర్ చేయండి. అమ్మపై మీకున్న ప్రేమని కామెంట్ రూపంలో తెలియచేయండి. వన్స్ అగైన్ అందరికీ హ్యాపీ మదర్స్ డే.